Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another update. सो फ्रेंड्स वीडियो चूसर कदा चला अंत चाल आसम गर्ल्स नेक्स्ट लेवल सेम इदे विधा बायस गर्ल्स लेदा बायस गर्ल्स रेंडू कमाइंड ब्यूटीफुल लव लिरिकल वीडियो अच्छे एडिटिंग गाइस आई होप तो अड़ना मी अंदर की वीडियो नचुटी प्रति वीडियो की लाइक गाइस मेरी ब्रदर चैनल को सपोर्ट वीडियो किंदने रेड कलर सब्सक्राइब ऑप्शन सब्सक्राइब पक्कन घंटा सिंबल क्लिक आल क्लिक इंका डाउट्स वच्चिना एलांटी वीडियोस कामेंट चेंज गाइस इदे वीडियो सांगुतो मन टेलीग्राम चैनल पोस्ट चेसा लिंक डिस्क्रिप्शन लो प्रति ओक्कर अक्कडिकि सांगुतो विजिट चेयंडि नेनु तप्पकोकुंडा इंका मीकु ए डाउट्स वच्चिना कामेंट चेयंडि ओके सो टेलीग्राम चैनल कूडा मर्चिपोकुंडा फॉलो अवंडि गाइस इंका ए मात्रं लेट चेयकुंडा मनं वीडियो एडिटिंग अने स्टार्ट चेद्दां फ्रेंड्स मुझे वीडियो ने मन क्रिएटे मुझे मन को काइन मास्टर प्रो एप्लीकेशन अगर लेकिन किंद डिस्क्रिप्शन लिंक अवेलेबल गाइस डाउनलोड वंस एप्लीकेशन इंस्टॉल ओपन चेयंडि गाइस ओपन चेस्तुने इंटरफेस अनेदी विधंगा ओपन अवुतुंदी सो गाइस वीडियो लेके मुझे आलमोस्ट अंदर की चेप्तुन्नानु काइन मास्टर एंतमंदिकि ए प्रॉब्लम उन्ना कामेंट चेयंडि सो दीनिकि संबंधिंचिन रीसेंट गा ओक वीडियो चेद्दाम अनुकुंटुन्ना सो मर्चिपोकुंडा कामेंट चेयंडि ओके अप्लीकेशन अयिते इंस्टॉल चेसि ओपन चेयंडि गाइस इंटरफेस अनेदी विधंगा ओपन अवुतुंदी मन को क्रिएट नाउ अने ऑप्शन्स नी क्रिएट नाउ मीद टच चेसी इक्कड मीरु 16:9 रेशन सेलेक्ट चेसी नेक्स्ट अने ऑप्शन पेट्टुकोंडी वन्स पेट्टुकुनाक गाइस इक्कड फर्स्ट ऑफ ऑल बैकग्राउंड संबंधिंचिन ओक ब्लैक इमेज अयिते नेनु सेलेक्ट चेसी अदे इमेज नी ओक 20 सेकंड्स लेंथ उन ड्रैग चेसी अंड राइट क्लिक पेड़ुतुन्नानु ओके सो इप्पुडु लेयर मीद टच चेयंडि मीडिया ऑप्शन लोकि वेल्लंडि सो गाइस इप्पुडु नेनु बैकग्राउंड संबंधिंचिन इक्कड ओक बैकग्राउंड वीडियो अनेदी प्रोवाइड चेस्तानु गाइस ओके ई ओक वीडियो अंड नेनु यूज चेसे मटेरियल्स लिंक्स अन्नी कूडा मीकु वीडियो किंद डिस्क्रिप्शन लो ऑल मटेरियल्स डाउनलोड लिंक अने ऑप्शन इच्चिंटानु चूसुकोंडि गाइस लिंक टैप इच्चंडि डायरेक्ट मन वेबसाइट को रिडायरेक्ट अवुतुंदि वेबसाइट ओपन अवुतुने मन वीडियो को संबंधिंचिन रेंडु ईमेल उंटाय आ ईमेल किंदने लास्ट किंदकि वस्ता मीकु डाउनलोड लिंक्स अनि अक्कड अन्नी प्रोवाइड चेसिंदा सो अक्कड नुंचि अन्नितिनी डाउनलोड अयिते चेसुकोनि अंड गाइस फस्ट आफ् आल ई ओक टेंप्लेट नु टच चेसि क्रोमा की ऑप्शन सेलेक्ट चेसुकोनि इदि एनेबल चेयंडि एनेबल चेस्तुने इक्कड चाला मंदिकि वर्क अवदु सो अप्पुडु मीरु एं चेस्तारंटे किंद की कलर अनि ऑप्शन वस्तुंदि इक्कड मीरु चूडोच्चु की कलर अनि ऑप्शन मीद क्लिक चेयंडि ओके सो क्लिक चेसि इंदुलो मीरु ग्रीन अनि ऑप्शन सेलेक्ट चेसुकोनि राइट क्लिक पेट्टुकोवाली ओके हैंड पेट्टुकुन्न तर्वात गाइस दीनिनि मल्ली मनकु प्रापर गा अड्जस्ट अयिते चेसुकोवाली प्रापर गा अंटे इदि ओक 58 अदि ओक 39 पेट्टेसि अंड सो दीनिकि उन्न वाल्यूम कूडा आल्मोस्ट म्यूट चेसि अंड राइट क्लिक पेट्टुकोवाली प्लेयर मीद टच चेयंडि मीडिया ऑप्शन लोकि वेल्लंडि सो गाइस इक्कडि नुंचि मी फोटोस ऐ मीन मीरु एवरि फोटोस नि अयिते पेट्टुकोवालंटारो वाल्ल फोटोस नि इक्कड एंटर अयिते चेसुकोंडि सो फस्ट थिंग नेनु ईमे फोटोनि सेलेक्ट चेसानु लास्ट वेरे फोटोनि सेलेक्ट चेसि अंड इप्पुडु इंको फोटोनि सेलेक्ट चेस्तुन्ना रेंडु ओकेलागा लेकुंडा सो ओक चेंज चेद्दाम ओके सो रेंडु ओकेलागा वद्दुलेंडि अनि नेनु चेंज अयिते चेस्तुन्नानु ओके सो 20 సెకండ్స్ లెంగ్త్ నా డ్రాగ్ చేసాను ప్లేయర్ మీద టచ్ చేయండి మీడియా ఆప్షన్ లోకి వెళ్ళండి సో గైస్ ఇందులో నుంచి ఇంకో ఫోటో ఒక ఫోటో ర్యాండమ్ గా సెలెక్ట్ చేసుకోండి ఓకే సో ఇక్కడ నుంచి నేను ఈమే ఫోటోని సెలెక్ట్ చేశాను అదే ఫోటోని సెలెక్ట్ చేసి అండ్ ఆ లేయర్ ని ఫస్ట్ థింగ్ వీడియోని ఎండ్ వరకు డ్రాగ్ చేయండి గైస్ ఓకే సో ఎండ్ వరకు ఎందుకు చెప్తున్నాను అంటే అది కూడా ఒక ట్రిక్ ఉంది సో చెప్పండి ఓకే సో ఇక పైన 3 డాట్స్ మీద టచ్ చేసి సెండ్ టు బ్యాక్ ఆప్షన్ సెలెక్ట్ చేసుకోండి సెలెక్ట్ చేసి అండ్ గైస్ ఈ యొక్క ఇమేజ్ ని ఈ లెవెల్ లో మీరు ప్రాపర్ గా అడ్జస్ట్ అయితే చేసుకోవాలి ఓకే సో ఈ విధంగా అడ్జస్ట్ అనేది చేసి కరెక్ట్ గా ఈ లెవెల్ లో డ్రాగ్ అయితే చేసుకొని అండ్ రైట్ క్లిక్ పెట్టుకోవాలి ఓకే సో ఇప్పుడు ఆ టెంప్లేట్ ను అంటే ఆ యొక్క ఇమేజ్ ని టచ్ చేయండి కిందకి వస్తే గైస్ ఇక్కడ మనకు చూడండి ఏదైతే ఆప్షన్ ఉందో మనకు ట్రిమ్ అనే ఆప్షన్ వస్తుంది ఓకే సో ట్రిమ్ అనే ఆప్షన్ లోకి వెళ్ళేసి అండ్ కొంచెం ముందుకు వచ్చేయండి ముందుకు వచ్చేసి మళ్ళీ ఇంకా కొంచెం ముందుకు వచ్చేయండి ఓకే సో ముందుకు వస్తే ఇక్కడ మనకు చూడండి అక్కడ కనిపించలేదు కనిపించిన చోట ఇక్కడ మధ్యలో కట్ చేయాలి ఓకే సో మళ్ళీ కొంచెం ముందుకు వచ్చేయండి ఇంకా కొంచెం ముందుకు వచ్చేసి అండ్ ఎక్కడైతే కనిపించలేదో అక్కడ అంతా ఆటోమేటిక్ గా కట్ చేసుకుంటూ పోవాలి మీరు ఓకే సో ఈ లెవెల్ లో మనకు అన్ని కట్ చేసుకుంటూ పోతే పర్ఫెక్ట్ గా ప్రాపర్ గా అడ్జస్ట్ అవుతాయి సో ఇప్పుడు ఇవన్నీ కట్ చేసిన పార్ట్ లో సెకండ్ ఫోటోని సెలెక్ట్ చేసుకోండి అండ్ రీప్లేస్ ఆప్షన్ లోకి వెళ్ళండి అండ్ గైస్ ఇక్క నుంచి మళ్ళీ ఇంకో ఫోటోని సెలెక్ట్ చేసుకోండి అండ్ ఆ ఫోటోనే కాకుండా వేరే ఫోటోని సెలెక్ట్ చేసుకోండి ఇంకా మీ ఫోటోస్ ప్రాపర్ గా అడ్జస్ట్ అయినా చేసుకోవచ్చు ఓకే సో నేను సింపుల్ గా ఇది బేసిక్లీ నార్మల్ చెప్తున్నాను ఇంకా మీరు బాగా క్రియేట్ చేసుకోవచ్చు ఓకే సో జస్ట్ నేను ఇన్ఫో ఇస్తున్నా ఎలా ఉంటుంది అని వీడియో ఓకేనా సో ఈ విధంగా మీరు అన్నిటిని రీప్లేస్ అయితే చేసుకోవచ్చు ఓకే సో చూడండి చాలా సింపుల్ ప్రాసెస్ అండ్ మనకు విత్ ఇన్ సెకండ్స్ లో ఎడిటింగ్ కూడా కంప్లీట్ అయిపోవచ్చు
వచ్చింది. ఓకే, సో టోటల్లీ నేను ఇంతవరకు అయితే అప్లై చేశాను. ఓకే, సో ఓకే డన్. సో ఇప్పుడు ఇమేజెస్ అన్నిటినీ ఎలా యాడ్ చేయాలో మీకు చూపెట్టాను. ప్లేయర్ మీద టచ్ అండ్ మీడియా ఆప్షన్లోకి వెళ్ళండి. సో గాయస్ దాంతోపాటే కలిపి ఇక్కడ నుంచి ఒక లిరిక్స్ వీడియోని కూడా ప్రొవైడ్ చేస్తాను. ఓకే, సో నేను యూజ్ చేసిన లిరిక్స్ వీడియో లింక్ కూడా వీడియో కింద డిస్క్రిప్షన్లో ఆల్ మెటీరియల్స్ అండ్ పిఎన్జీ లింక్స్ అని చెప్పాను కదా, సో అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. లిరిక్స్ అనేది ఈ విధంగా ఉంటుంది. అదే లిరిక్స్ని టచ్ చేయండి, కిందికి వస్తే క్రోమాకి అనే ఆప్షన్ వస్తుంది, దీన్ని ఎనేబుల్ చేయండి. ఎనేబుల్ చేసి 28 ఉండేది ఒక 40 అండ్ 50 ఉండేది ఒక 54 అండ్ దాని మీదనే టచ్ చేయండి. ఓకే, సో అండ్ లిరిక్స్ని ఇక్కడ కింద పెట్టుకోండి. లిరిక్స్కున్న వాల్యూమ్ నేను మ్యూట్ చేసేస్తున్నాను, ఎందుకంటే సాంగ్ ప్లే చేయకూడదు. ఓకే, సో స్టార్టింగ్ వచ్చేయండి. ఇక్కడ మనకు లేరి మీద టచ్ చేయండి, మీడియా ఆప్షన్లోకి వెళ్ళండి. సో గాయస్ ఇప్పుడు బ్యాక్గ్రౌండ్లోకి వచ్చేసి ఒక పార్టికల్ అనేది ప్రొవైడ్ చేస్తాను. ఓకే, సో ఈ పార్టికల్ హార్ట్ సింబల్కు సంబంధించింది. ఇదే వీడియోని కూడా ఫుల్ స్క్రీన్లో పెట్టేసి అండ్ ఈ వీడియో లింక్ డిస్క్రిప్షన్లో ఆల్ మెటీరియల్స్లోనే ఉంది. ఓకే, సో బ్లెండింగ్ ఆప్షన్లోకి వచ్చేసి స్క్రీన్ అని అప్లై చేసి రైట్ క్లిక్ పెట్టుకోవాలి. సో దీనికి వాల్యూమ్ కూడా మ్యూట్ చేయండి. సో ఇంకా ఫైనల్లీ మనం ప్లే చేద్దాం. సో గాయస్ ఇంకా మనకు చూడొచ్చు వీడియో వచ్చేసినాయి, ఆడియో వచ్చేసినాయి, యానిమేషన్స్ వచ్చేసాయి, ఎఫెక్ట్లు వచ్చేసాయి. సో ఇంకేంటి ఫైనల్లీ ఇంకా ఈ వీడియో మన గ్యాలరీలోకి అయితే సేవ్ అయిపోవాలి. ఓకే, సో పైననే షేర్ ఆప్షన్ వస్తుంది, దాని మీద టచ్ చేయండి. ఇక్కడ మీకు ఏ క్వాలిటీ అంటే క్వాలిటీ అవైలబుల్ ఉంది సెలెక్ట్ చేసుకుని కింద సేవ్ యాజ్ వీడియో అని ఆప్షన్ క్లిక్ చేయండి. ప్రాసెస్ కంప్లీట్ అయిపోతుంది, వితిన్ సెకండ్స్లో మన గ్యాలరీలోకి అయితే సేవ్ అవుతుంది. గాయస్ వీడియోని వస్తే లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. మరొక మంచి వీడియోతో మీ ముందుకు వస్తా. బాయ్ బాయ్.